講到這南韓總統大選是由李在明當選，今仔日隨上任，伊的任期是有5年。在去年這就職演說的時陣，伊就強調講，絕對袂予戒嚴這類的代誌閣再發生，也講伊欲做全民的總統。包含台灣在內呢，各國領袖也攏對南韓表示祝賀。相關人士也講，李在明上緊在今仔下晡到暗時這段時間呢，就會和美國總統川普頭一擺通電話。共同民主黨李在明以49.42%高票勝選了後，隔當工透早隨即接落軍隊統帥權，5年的總統任期也同時生效。接落來，伊佮夫人金惠京同齊前往位佇汝矣島的國會議事堂宣誓就職就任。南韓是以出口導向的國家，首先李在明一就任就欲佮川普達成關稅協議，這會使伊真歹有時間休喘。毋過伊佇就職演說中承諾，欲成做政治的統合政府，姿態柔軟的實用政府，首要任務是拼經濟。 이재명 정부는 실용적 시장주의 정부가 될 것입니다. 外交方面，李在明閣指出表示重視國家利益，佮實用外交，伊也承諾欲深化美韓同盟，閣深化美日韓合作，也佇這个基礎上防禦北韓核武入侵。毋過有外交專家認為，李在明任內可能同時尋求佮中國參北韓接觸，表示伊未來的外交政策會有重大轉變。 국익 중심의 실용 외교를 통해 글로벌 경제 안보 환경 대전환의 위기를 국익 극대화의 기회로 만들겠습니다. 굳건한 한미 동맹을 토대로 한미일 협력을 다지고 주변 국가와의 관계도 국익과 실용의 관점에서 접근하겠습니다. 단도직입적으로 미국 입장에서는 만약에 중국이 대만을 침공했을 때 주한미군이 그때 출동해도 되느냐라고 하는 얘기를 하고 있는 셈이거든요. 여기에 대해서 우리가 바로 그렇다라고 얘기를 하는 것은 또 중국과의 관계가 크게 틀어질 것이고, 근데 그렇다고 해서 마냥 침묵하는 것은 오히려 오해를 불러일으키고 기회주의 국가라는 평가를 받을 수 있습니다. 總統就職典禮上，李在明佮阿拿白三色領帶，紅色代表保守派國民力量，藍色代表進步派共同民主黨，白色是其他各黨派。李在明想欲展現黨派團結，補合分裂，這也將是戒嚴風波帶來南韓真大分裂的這个時陣，李在明上艱難的挑戰。尤其雖然伊高票當選，毋過得票率猶原無過半，也無會當超過朴槿惠的51.55%。 Also because Korean politics has become increasingly fractured and increasingly polarized, and getting a larger vote share would increase the legitimacy of a new president. 結束就職演說，李在明轉到總統的首爾龍山辦公室，公布新政府頭一波人事名單，其中共同民主黨最高委員金敏石予提名做國務總理，同時包括美國在內的各國攏敲電話祝賀。白宮煞佇回覆路透社郵件的時提到，美韓同盟穩固堅定，毋過美國猶原煩惱反對中國干預。雖然美國官員無詳細說明按怎會提告中國，毋過這个表述猶原予看做是真罕見。公視新聞，洪都梅編譯。